สวัสดีครับพ่อแม่พี่น้องเอฟซีทุกผู้ทุกคนเนาะครับเนาะ ครับ ครับ มื้อนี้ก็เป็นมื้อวันศุกร์แล้วครับ วันศุกร์สุดสัปดาห์เนาะครับเนาะ สำหรับเดือนตุลาครับ ครับ ศุกร์แรกของเดือนตุลาแล้วครับ เป็นศุกร์ที่ 4 ครับ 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 ทางช่องเสี่ยงยาพาเลาะก็มีแนวทางเนาะครับเนาะ ครับ แนวทางเป็นตัวเลขของลาวพัฒนาล่ะครับ ประจำวันพุธ วันศุกร์ล่ะครับ วันศุกร์นะครับเนาะ ครับ วันศุกร์ครับ ครับ ชุดนี้สิเป็นของปู่ขุนนะครับเด้อครับ ปู่ขุนก็ส่งตัวเลขมาแล้วตั้งเมื่อวานนี่แหละครับ แต่ว่าก็บ่ได้ลงนะครับเนาะ ครับ เพราะว่าก็ยากเวียกยากงานอยู่ครับ ก็บ่ได้ลงให้เอฟซีเบิ่งครับ ก็มีเวลาล่ะครับมื้อนี้ครับ สำหรับมื้อนี้มีเวลาเนาะครับเนาะ ครับ ก็สิได้ลงให้เอฟซีเบิ่งล่ะครับ ครับ ผู้ใดเข้ามาแล้วก็ขอขอบพระคุณหลายๆ เด้อครับเด้อ ครับ สำหรับการกดไลค์ กดแชร์ กดติดตามครับ แชร์ไปเรื่อยๆ ครับ ให้หมู่ให้พวกเบิ่งนำเด้อครับเด้อ ครับ ครับ กดติดตามไว้ครับ เพื่อสิบ่ได้พลาดเนาะครับเนาะ ครับ ก็มีเป็นประจำล่ะครับ ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ ครับ สำหรับลาวพัฒนาครับ เป็นเลขลาวพัฒนาครับ ประจำวันจันทร์ พุธ ศุกร์ล่ะครับ มีสามมื้อเนาะครับเนาะ ครับ เสาร์อาทิตย์ก็หยุดไปครับ ครับ ชุดนี้ของปู่ขุนครับ ชุดอยู่ข้างหน้าตอนนี้ก็เป็นงวดที่แล้วครับ มาเบิ่งงวดที่แล้วก่อนเนาะครับเนาะ ก่อนที่จะเข้าไปเบิ่งงวดต่อไปครับ งวดที่แล้วของปู่ขุนก็ถือว่าโอเคครับ มางามครับ เลขที่ออกงวดที่แล้วก็เป็น 04 0489 บ่ครับ 0489 เนาะครับเนาะ 0489 ครับ 0489 0 ก็มา 8 ก็มาอยู่ของปู่ครับ ครับ สำหรับตัวเลขของปู่งวดที่แล้ว 02578 02578 นะครับ รูดไปที่ 0 เนาะครับเนาะ 0 กับ 5 จับคู่มากับ 02 05 บ่มี 04 ครับ 02 05 04 บ่มี มีแต่ไปที่ 08 ครับ จับมา 0 กับเข้าเต็มๆ นะครับเนาะ ครับ เข้าเต็มๆ อยู่ครับ 72 85 59 ครับ สำหรับตัวเลขของเพิ่นครับ ก็เลขสี่ตัวก็หลุด สามตัวก็หลุดเนาะครับเนาะ ครับ เอา อันนี้เป็นตัวเลขของปู่ขุนนะครับเด้อ ครับ ของเพิ่นก็มางามอยู่ครับ 0 ก็มาอยู่ครับ 8 กับ 9 9 เพิ่นบ่จับมาบ่ครับ งวดที่แล้ว อันนี้เป็นงวดวันที่ 2 แล้วครับ มื้อนี้วันที่ 4 ครับ วันที่ 2 ที่ 4 ของเพิ่นก็มาอยู่ครับ วันที่ 2 ครับ มาเข้า มาดีเนาะครับเนาะ สำหรับตัวเลขของปู่ขุนครับ ครับ เข้ามาเบิ่งเลยเนาะครับเนาะ ครับ เอา จับคู่หลุดก็บ่เป็นหยัง ขอแต่ว่าเลขรูดเข้างามๆ ครับ เอามาเสนอมันให้เอฟซีเบิ่งล่ะครับ อันนี้เป็นตัวเลขของปู่ขุนนะครับเด้อครับ งวดที่แล้ว สำหรับปู่ขุน ปู่ขุนพารวยครับ เพิ่นส่งมาตลอดล่ะครับ ส่งมาให้ตลอดปู่ขุนครับ พอดีเลขออกเพิ่นก็คำนวณปั๊บเลยครับ เพิ่นบ่ได้เอาตัวเลขผู้ใดมา เพิ่นว่า ครับ ยืนยันได้ครับ สำหรับตัวเลขปู่ขุน ครับ เป็นลาวพัฒนาเนาะครับเนาะ ครับ ลาวพัฒนาครับ เป็นลาวพัฒนาประจำวันที่ 4 แล้วครับ วันศุกร์ที่ 4 ลาวพัฒนาเด้อครับเด้อ ครับ ลาวเป็นลาว ลาวพัฒนา วันที่ 4 ตุลา 67 เนาะครับเนาะ เข้าใจกันตามนี้ครับ สำหรับตัวเลขรูดของปู่ครับ ปู่รูดไปที่ โอ้ เลขบนล่างก่อนครับ เลขบนล่าง บนล่าง เลขบนล่างปู่ก็มี 01 2 3 4 5 4 5 ครับ เก่งๆ ครับเพิ่นว่า 8 ครับ ชุดนี้เพิ่นให้มาเจ็ดตัว มีเลขเจ็ดตัวครับ เลขวินครับ เลขวิน เลขวินปู่ วิน เอา วิน เขียนวินให้นำ ก็รูดครับ วิ่งรูดเลยครับ ปู่รูดไปที่ 0 กับ 3 คือเก่าล่ะครับ 0 กับ 3 เด้อครับเด้อครับ จับคู่มากะ ชุดนี้ปู่ให้หกคู่ ก็มี 03 03 08 01 ครับ 01 ครับ 03 08 01 ครับ 12 12 34 34 45 ครับ 45 เอา ครับ ไปตามนี้เนาะครับเนาะ อันนี้เป็นตัวเลขสองตัวครับ บนล่างว่าไปเนาะครับเนาะ ครับ บนล่างจับไปเลยครับ สามตัวที่นี่ครับ สามตัวปู่ให้มา มีสองหางครับ เลขสามตัวมีอยู่สองหาง 103 แล้วก็ 0 3 4 ครับ มีสองหางแค่นี้ครับ สี่ตัว โอ้ สี่ตัวเพิ่นให้มาสามคู่สามหาง อันนี้เป็นเลขสี่ตัวนะครับเด้อครับ เลขสี่ตัว 3 4 0 3 3 4 0 3 0 3 3 4 0 3 3 4 ตัวสุดท้าย 08 03 08 03 ครับ อ้าว นี่ครับ สำหรับตัวเลขปู่ขุน นี่ครับ ครับ มาเบิ่งตัวกลมของเพิ่นครับ ทีนี้ มาเบิ่งตัวกลมของปู่ ปู่กลมไปที่ตัวใดแน่ครับ สำหรับเลขสองตัว เป็นลาวพัฒนาครับ ลาวพัฒนา เลขวินเพิ่นครับ วันที่ 4 นะครับเด้อครับ มื้อนี้ละ เอา ครับ ต้องเข้าใจกันอยู่แล้วเนาะครับเนาะ ครับ มื้อนี้วันศุกร์ ศุกร์ที่ 4 แล้วครับ นี่วันศุกร์ที่ 4 ครับ กลมเด่นไปที่ 0 ครับ เลขรูด กลมเด่นไปที่ 03 ครับ 08 รอง 01 รองครับ 12 รอง 12 นี่รองครับ สามตัวครับ สามตัวกลมเด่นเป็น 103 ครับ อันนี้เป็นเลขรายวันเนาะครับเนาะ เลขประจำปู่ขุน ลาวพัฒนาครับ ปู่ขุนพารวยครับ ปู่ขุนพารวยครับ พารวยแท้ครับมื้อนี้ เอาไปร่ำไปรวยเนาะครับเนาะ ครับ สำหรับผู้มักเด้อครับเด้อครับ ผู้ขัดกะผ่านล่ะครับ ทางช่องเสี่ยงยาพาเลาะก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ เพื่อความสนุกสนาน เพื่อความบันเทิง เอา แคปหน้าจอไว้ครับ อันนี้เป็นตัวเลขของปู่ขุนนะครับเด้อครับ เป็นลาวพัฒนาครับ ผู้มักล่ะครับ ผู้ขัดกะผ่านครับ ครับ ตัวเลขงามๆ ครับ ก็มีอยู่ก็บ่หลายตัวล่ะครับ มีหกคู่ครับ สำหรับเลขสองตัว สามตัวมีอยู่สองหางครับ ครับ เลขงามๆ เด้อครับเด้อครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องก็ขอลาพี่ลาน้องนะครับเนาะครับ พ้อกันใหม่เด้อครับเด้อครับ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ